వెల్కమ్ టు ప్రియాస్ క్రాఫ్ట్స్ అండ్ కుకింగ్. హలో అండి, ఈరోజు వీడియో వచ్చి చికెన్ పకోడీ. పిల్లలు చాలా ఇష్టంగా తింటారండి ఈ స్నాక్స్ని. ఇంకెందుకు ఆలస్యం, ఈ చికెన్ పకోడీ ఎలా చేయాలో చూసేద్దాం. దీనికి కావాల్సిన పదార్థాలు: బోన్లెస్ చికెన్ అండి 1/2 kg, 2 eggs, కార్న్ఫ్లోర్ 4 స్పూన్స్, అల్లం వెల్లుల్లి పేస్ట్ 1.5 స్పూను, కారం 3 స్పూన్స్, ఉప్పు సరిపడినంత, 1 లెమన్. ఫస్ట్ చికెన్ని ఉప్పు పసుపు వేసి బాగా కడుక్కోవాలండి. కడుక్కున్న తర్వాత అందులో ఎగ్స్, అల్లం వెల్లుల్లి పేస్ట్, కార్న్ఫ్లోర్, ఉప్పు, కారం, నిమ్మకాయ అన్నీ వేసి కలుపుకోవాలండి బాగా. ఇలా కలుపుకున్న చికెన్ని ఒక 1 అవర్ ఫ్రిడ్జ్లో ఉంచుకోవాలండి. 1 అవర్ తర్వాత ఫ్రిడ్జ్లో నుంచి తీసిన చికెన్ని ఒకసారి కలుపుకోవాలి. ఇప్పుడు ఈ చికెన్ పీసెస్ని డీప్ ఫ్రై చేసుకోవాలి. ఇప్పుడు స్టవ్ మీద ప్యాన్ పెట్టి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకొని, ఆయిల్ హీట్ అయ్యాక అందులో ఒక్కొక్క చికెన్ పీస్ని వేసుకొని వేయించుకోవాలి. చికెన్ వేగేటప్పుడు మనం ఫోర్కుతో ఇలా చికెన్ పీసెస్ని గుచ్చుకోవాలండి. అలా చేయటం వల్ల ఆయిల్ అనేది లోపలికి వెళ్ళి లోపల కూడా కుక్ అవుతుందండి బాగా. చికెన్ పీసెస్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు వేయించుకోవాలండి. చూసారుగా గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చేసాయి. ఇంకా వీటిని ప్లేట్లోకి తీసుకోవాలండి. అంతే, చికెన్ పకోడీ రెడీ అయిందండి. చాలా టేస్టీగా ఉంది. మీరు తప్పకుండా ట్రై చేయండి ఇంట్లో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.